టర్న్ అవి నేను పొజిషన్కి రావాలి. ఓకే, సో ఇది ద ఫోకస్ ఇంపార్టెంట్ కాన్ఫిడెన్స్ లెవెల్ లుక్ ఇంపార్టెంట్. సెకండ్ మూమెంట్ కూడా టర్నింగ్ అవి. సెకండ్ మూమెంట్ అంటే టర్నింగ్ అవి ఇది చాలా హార్డ్ ఉంటుంది అన్నమాట. బాడీ టర్నింగ్ కాకపోతే బాడీ పడిపోతుంది. అయితే బాడీ మనకి టర్నింగ్ ఎలా రావాలి, ఫస్ట్ ఒక లెవెల్ తీసుకోవాలి బ్యాక్. ఇది కూడా ఇప్పుడు ఫస్ట్ లెవెల్ బాడీ ఫోకస్ చూసుకోవాలి, లెంత్ చూసుకోవాలి. మెయిన్ ఇంపార్టెంట్ అంటే పక్కన ఎలా ఉంది లెంత్, మనం ఎంత సేపు చేయగలుగుతాం, మన బాడీ ఎంత సేపు ఉంటుంది, ఎక్కడ పోగలుగుతుంది అనేది మనం చూడాలి. సో 1 ఇది సెకండ్ మూమెంట్. సో దీనికి ఎలా ప్రాక్టీస్ చేయాలి మనం? 1 2 ఫస్ట్ లెఫ్ట్ టర్నింగ్ ప్రాక్టీస్ చేయాలి. 1 లెఫ్ట్ టర్నింగ్ 1